閣來看這高雄甲仙佮台南的南勢呢，昨暗到今仔日透早是相續發生四擺的地動。氣象署表示講，這甲仙的地動呢是菲律賓海板塊佮歐亞板塊相壓造成。啊若台南的這場地動呢，就是1月21大埔地動的地動尾，所以提醒觀眾朋友著愛加加注意啊。11暗時仔11點外，台南市南西區一間人家厝內底，畫面內底原底平靜的樹仔，雄雄駭一下，了後就開始搖啊。高雄市甲仙11暗時仔10點49分開始，連續發生三擺的地動，上大規模4.7，上大的震度4級。到12透早4點24分，台南市南西區嘛發生規模4的地動，上大的震度佇咧台南是4級。這四擺的地動深度攏無甲9公里，攏是極淺層的地動。南勢民眾年初才受著地動的影響，這馬閣拄著地動，猶是真驚嚇。地動驚甲攏掣甲攏直直掣呢。嘿，佇我佇南勢菜市仔吼，啊地動一下，啊來到這裡，地動嘛欲驚死。在今天的凌晨4點多的時候，又發生一次地震，也是震央是在我們南溪鎮南溪區，那一次也是被震醒。震央在南溪。那個是上下搖，大家真的有一些老人就已經睡不安穩，又被嚇醒了。他們都說真的腳都不自覺，就是要往外跑了這樣。中央氣象署表示，甲仙地動是因為菲律賓海板塊佮歐亞板塊互相相吸造成的。啊若12透早南勢的地動是屬於年初大埔地動地動尾序列內底。那第二起地震的話，因為它的影響較大，所以我們有對嘉義縣市跟台南市發國家級警報，可以看到震央這個附近這個地方，它受到向北隱沒的那個力量，跟外海板塊向東隱沒這個兩股力量互相的拉扯，所以這個地方的地質條件是相當的複雜且脆弱的哦。氣象署提醒，甲仙地動的地動中心地質的條件較複雜、較脆弱，後續閣有應力的調整，也是有可能會發生規模較細的地動，提醒民眾都愛注意安全。記者綜合報道。